육해상쾌 통쾌한 일상을 콕 찍어 이야기하는 콕집다 채널입니다. 필서방 영어 버전으로 서울의 달을 커버하다. 송가인 씨 2차 콘서트인 MBC 서울의 달에 출연하였던 영국인 필서방 씨가 서울의 달을 영어 버전으로 커버하여 최근에 SNS에 동영상을 올렸습니다. 필서방 씨는 한국인과 결혼하여 트로트를 좋아하는 영국 문화 강사로 활동하시는 분입니다. 한국 노래를 좋아하여 전국 노래 자랑에 출연하여 인기상을 타기도 하였습니다. 필서방 씨는 송가인 씨 서울의 달이 영국을 떠나 머나먼 이국 땅인 한국에 살고 있는 자신의 처지를 잘 대변해 주어 송가인 씨 팬이 되었다고 방송에서 밝히기도 하였습니다. 필서방 씨는 서울의 달 가사를 직역하지 않고 자신의 심정을 담아 영어로 번안, 즉 개사하여 커버하였습니다. 필서방님이 한국 생활의 심정과 사랑을 어떻게 표현했는지를 각 소절을 들어보며 살펴보겠습니다. 생활에서의 외로움과 부모님에 대한 그리움, 그리고 고향에 대한 생각을 표현한 것 같습니다. 그리고 돌아가고 싶은 고민과 한국에 왔을 때의 심정을 표현하고 그런 마음이 김치 때문에 사라졌다는 표현인 것 같습니다. 그리고 영국 음식을 먹고 싶은 마음도 있음을 보여주고 있습니다. 한국에 사는 동안 영국에서 있었던 결혼식과 장례식에 참석하지 못한 사연을 소개하며 영국에 대한 그리움과 아쉬움을 표현한 것 같습니다. 낯설고 머나먼 이국 땅 한국에 와서 결혼하여 가정을 이루고 영국과 한국을 알리려고 열심히 살아가시는 필서방 씨입니다. 필서방님이 앞으로도 한국에서 행복한 삶을 살아가시기를 응원합니다. 그리고 송가인 씨 팬으로서 송가인 씨를 많이 사랑해 주시고 송가인 씨를 영국에 알리는 홍보맨이 되어 송가인 씨가 한국을 대표하는 가수임을 영국에 알려주셨으면 합니다. 이번 영상은 여기까지입니다. 구독, 좋아요 콕 찍어주시고 많은 공유를 부탁드립니다. 육해상쾌 통쾌한 일상을 이야기하는 콕집다 채널입니다. 시청해주셔서 감사합니다.